الذي خلق سبع سماوات طباقا। সাত আসমান আল্লায় তবক তবক করিয়া, তালা তালা করি পয়দা করছইন। একখানো একত্রিত নায়। বৈজ্ঞানিক অকলে কয়, একখানো একত্র করিয়া, আপনার পিয়াজের ফরত, রসুনের ফরত যেলা লাগাই, একটার লগে একটা, আসমান বুললে অলা, জমিন বুললে অলা। জমিন কয়টা? কয়টা আল্লায় পয়দা করছইন? সাতটা, কউক্কা, সাতটা। আসমান কয়টা? সাতটা। জমিন কয়টা? সাতটা। হ্যাঁ? خلق سبع سماوات ومن الأرض مثلهن، ومن الأرض مثلهن। এই আয়াতর দ্বারা সাবিত, জমিনও সাতটা, আসমানও সাতটা। আপনার আমার খাদ্য আল্লাহ তাআলা সাতটা পয়দা করছইন, সাতটা পয়দা করছইন। আপনার আমার খানা সাতটা পয়দা করছইন। আল্লায় ফরমাইছইন সূরা আবাসার মধ্যে, وأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا وحدائق غلبا وفاكهة وأبا। কয়টা? আটটা। একটা অইলো গরু বসির আব্বা, ঘাস পাত, ইতা কার খাদ্য? আল্লায় ফরমাইতরা, متاعا لكم ولأنعامكم। তোমাদের খাদ্য, তোমাদের গরু বসির খাদ্য। গরু বসির খাদ্য কয়টা? একটা। আর আমরার কয়টা? কইন না, সাতটা। কও বাবা, সাতটা। খাদ্য বানাইছইন আল্লায় সাতটা। আমরার হালতও কয়টা? সাতটা। আমরার পয়দাইশর পরে আমরার পরিবর্তন অইছে, অইছে নি আমার সাতবার অইছে। সাত জীবন আমরা মারিয়া আইছি, হ্যাঁ? আল্লাহ তাবারাকা ওয়া তাআলা ফরমান, ولقد خلقنا الإنسان من سلالة من طين। আল্লাহ রাব্বুল আলামিন বলেন, ولقد خلقنا الإنسان من سلالة من طين ثم جعلناه نطفة في قرار مكين। আল্লাহ কইছে, আমি ইনসানরে সৃষ্টি করছি, কইছে নি মুনতাখাব মাটি দিয়া, চুনা হুয়া মাটি দিয়া, ফেরেশ মাটি দিয়া, ফেরেশ মাটি দিয়া। কও, আল্লায় আমরারে পয়দা করছইন ফেরেশ মাটি দিয়া। এরলাগি আমরা আশরাফুল মাখলুকাত, সমস্ত মখলুকাতর শ্রেষ্ঠ মখলুক কে? আমরা ইনসান। কউক্কা আলহামদুলিল্লাহ। হ্যাঁ? আল্লাহ কইছে, ولقد كرمنا بني آدم وحملناهم في البر والبحر ورزقناهم من الطيبات وفضلناهم على كثير ممن خلقنا تفضيلا। আল্লায় আমরারে সাতবার পয়দা করছইন। পয়লা নুতফা আছলাম, নাপাক কাতরা, এরপরে আলাকা, এরপরে মুদগা। নুতফা যে সময় তো পরিষ্কার, আল্লায় ফাঁসি দিছইন, খালি তুমি খতম করো গিয়া, আর খালি দোয়া করো, নুতফা পরিবর্তন অইতো। ও তাইন খালি পরিষ্কার দোয়া করছলা, يا رب نطفة، يا رب نطفة، يا رب نطفة। 40 দিন দোয়া করতে করতে ও নুতফা পরিবর্তন অইলো, এরপরে অইলো আলাকা। আলাকা অওয়ার পরে খুনর টুকরা, খুনর টুকরা বনলো। এরপরে ফিরিস্তায় ফিরা, يا رب علقة، يا رب علقة، يا رب علقة। আল্লাহ, এই খুনর টুকরার পরিবর্তন করি দেও। 40 দিনে পরিবর্তন অইয়া ওই জন্য অইল মুজগা, গোস্তর টুকরা বনল। ফিরিস্তায় জপিলা আরো 40 দিন, ইয়া রব্বি মুজগা, ইয়া রব্বি মুজগা, ইয়া রব্বি মুজগা। ইটা আমরা চিল্লা দিয়া আইছি মার পেটো। দুনিয়ার চিল্লা দিতে ভালো লাগে না, তবলিগর চিল্লা দিতে ভালো লাগে না। চিল্লা তো দিয়া আইছি মার পেটো থাকতে। 40 দিন, 40 দিন, ও থাকি চিল্লা আরম্ভ। 40 দিন, 40 দিন, 40 দিন পরিবর্তন অইয়া অইয়া আপনার আমার সাতটা হালত অইল। অওয়ার পরে আমরা সুন্দর অইয়া মার পেট থাকি বার অইলাম। ফাতাবারাকাল্লাহু আহসানুল খালিকিন। হযরতে ওমরে ফারুক রাদিয়াল্লাহু আনহু, আকাবিরে সাহাবা, সাহাবায়ে কেরামরে মাতাইলা, 27 ওয়া কোন রাইত, 27 ওয়া কোন রাইত? হকলে কইন আমরা জানি না। হ্যাঁ, 27 ওয়া কোন রাইত? রমজানর শবে কদর কোন রাইত? শবে কদর রমজানো নায়, শবে কদর কোন রাইত বুলে আমরা জানি না। হযরতে ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, হে আমিরুল মুমিনিন, আসমান কয়টা? বুলে সাতটা। জমিন কয়টা? কও না, জমিন কয়টা? সাতটা। আমরার পরিবর্তন, আমরার জীবন কয়টা গেছে? সাতটা। আমাদের খাদ্য কয়টা? খাদ্য কয়টা? সাতটা। ইতায় বুঝা যায়, সারা রমজান শরীফর 27 ওয়া রাইত অইল শবে কদর। আমরা পালন করি না নি হকলে? হ্যাঁ? হযরতে ওমরে ফারুক রাদিয়াল্লাহু আনহু ফরমাইলা, ঠিক আছে, আপনার ইজতেহাদ ঠিক, 27 ওয়া রাইত অইল শবে কদর। এর লাগি আমরা হকলে যা পারি, ইবাদত বন্দেগি 27 ওয়া রাইত করি। তো আল্লাহ রাব্বুল আলামিনর শুকরিয়া আমরা খালি ই পরিমাণ করিলে অইতো নায়। জলসা জুলুসো যাইতাম, আর পাঁচ ওয়াক্ত জমাতর সাথে নামাজ পড়িতাম, আর আমরা, হ্যাঁ, হকলে সুন্নতে রসুলর উপরে আমল করবার চেষ্টা করতাম। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। হ্যাঁ? 2টা মিনিট। বুজুর্গানে কেরাম, আমরার ই মাদ্রাসা 2021 সালর ডিসেম্বর মাসো লক্ষ্মীপুরি হুজুরর মাধ্যমে, উদ্বোধনর মাধ্যমে মাদ্রাসার সূচনা অইছিল। আলহামদুলিল্লাহ, আমরা অতি স্বল্প দিনর ভিতরে আমরা বাংলাদেশর সেরা অকলর মাদ্রাসা অকলর মধ্যে প্রতিযোগিতাত আমরা অংশগ্রহণ করিয়া আল্লাহ তাআলা আমরারে ফার্স্ট করছইন।